거야? 뭐가? 응. 엄마. 맘마. 맘마 줘. 배고파. 맘마. 맘. 알았어. 우와. 너무 큰 거. 맛있어요? 당연아. 그걸 다 먹어요? 맘마. 추가요 해야지. 1인분 추가요 해. 맘마 추가. 자. 맛있어요? 응. 네 해야지. 네. 응. 이거 먹게. 이거 그거 하는 거 아닌데? 계속 오빠 찾고 다녔어. 샀어? 우와. 선이네. 우와. 아이 얼굴이나 한번 하나 보고 가셔요. 우와. 아기 상어도 있네. 이제 이모가 석사산다 하나 써주세요. 얘는 천국이다 천국. 여기는 하나 이렇게 손가락 쥐어가지고. 아니 거기서 동물보다 사람이 더 많겠다. 우와 얘네 동물원. 기분 좋아, 가봐. 기분 좋아? 응. 동물원. 저런 자전거는 한대 살리고 그건 상어잖아, 상어.
윤우야, 윤우야 저거 봐봐. 윤우야 이거 봐봐. 우와. 아니 풍선 말고 여길 봐야지. 이거 봐야지 이거. 좀 뭐야 저거? 좀 이리 와. 우와 뭐야? 안녕. 딴데 가? 오케이. 빠빠이 주고. 윤우 빠빠이 줘야지. 빠빠. 조수 빠빠. 응. 빠빠. 코끼리다 얘네야. 오네 코끼리. 우 해야지. 우. 이거 여기 우와 여기 뭐야? 우와. 이거 푸 아닌데? 오늘 제 뒤에 있잖아. 아 어흥이야? 빠빠. 빠빠 또 빠빠이야? 응? 어떻게 못하냐? 오, 나 코끼리. 코끼리. 코끼리네. 우와. 안녕 해줘야지. 오 해야지. 오 해야지. 어? 오. 근데 코끼리 어떻게 해? 응. 코끼리 어떻게 해? 오 해줘야지. 뭐야? 코 왜 저렇게 올려놓고 있어? 나 하마 인사해줘야지. 하나. 보인다. 근데 저거 보여? 보여 저거? 아, 두 마리네. 하나, 와와와와와와. 하나야. 근데 저게 뭐야? 하나. 하나 이거 하나. 벌써? 갖고 가자. 빨리 가지. 일단 때 가자고? 빠빠 하자. 너무 짧게 보는 거 아니야, 윤우야? 윤우 빠빠이 해? 보기 싫게 가자. 빠빠이 하래. 윤우야 여기 봐봐. 우와. 윤우 보여? 와와와와와. 아, 좀 가자. 빠빠. 아, 뭐해? 빠빠. 아니야. 빠빠이 하지? 또 빠빠이 하지? 사줘 빠빠 해줘. 빠빠. 빠빠. 장거리 뽀뽀. 장거리 뽀뽀. 오케이. 가자. 뭐? 윤우 뭐? 얘네 봐봐. 이거 뭐야? 뭐야? 사막류다. 멍멍. 멍멍이야? 멍멍이야? 뭐야? 아? 곰? 곰 아니야. 여우. 윤우 여우. 아, 곰? 나 육지거북 아빠는 남딱지. 됐어, 곰 보러 가자. 우와, 여기 있다. 네. 여기 있지? 여기 있지? 이리 와, 이리 와. 이리 와. 장거리 뽀뽀 줘. 그렇지. 여기. 네네네네. 여기 있다. 귀엽다, 귀엽다. 너무 귀엽다. 안에서 다 들어가요. 우와, 얘네 호랑이 자고 있다. 윤우야 저거 뭐야? 저거 뭐야? 호랑이 안 보인다. 안 보이나 보다. 여기서 뭐 이상한 소리 들려.
뭐야 이거? 뭐야 이거? 뭐야? 에크. 이리 와, 이리 와. 에크 이리 와. 에크 이리 와. 아, 이거 안 되겠다. 장난 뻗어. 안 먹으면 이게 나을 것 같아. 장을 뻗으면 되죠. 한 번 더. 이건 사랑해요 해줘야지. 사랑해요. 그렇지, 가자. 봐봐. 왜? 윤 또 빠빠 이래? 가자. 왜 앉아있는 곳이 너무 귀여워. 귀엽네. 아니 진짜 귀여워. 매운게. 뭐야? 갑자기 안 떴어. 엄마 찍어. 엄마 가? 알았어. 말. 안녕해줘야지. 안녕해줘야지. 아, 잘 안 보여? 아, 잘 안 보인대? 여기 봐봐. 아, 가까이에 있어서 잘 안 보인가 보다. 우와. 어디가? 뭐? 어? 뭐? 어. 가자고? 알았어, 가자. 여보세요. 자고 있다. 뭐야? 뭐야? 또 자고 있네? 코자. 곰 해야지, 곰. 이거 곰 어떻게? 곰 코 코자. 자고 있어. 풍선 사러 가자. 풍선. 풍선 사러 가자. 걸어가. 윤호 조심. 와, 나 풍선으로 해방됐어. 야, 쟤 말기 다 알아먹는다. 앞에 보고 가야지, 앞에 보고. 기분 좋아? 어. 놓으면 안 돼. 꽉 잡아. 꽉 잡아야 돼. 놓으면 안 돼. 꽉 잡아야 돼. 엄마. 알았어, 안 잡을게. 아래 우리 지하 2층. 3층? 지금 2층이야. 여기 2층. 2층. 응, 좋다 했지. 윤호 벨트? 다 했어.
윤우야. 걸을 거야, 호민호? 걸을 거야, 아빠가 안아줄 거야. 어떻게 할 거야? 걸을 거야? 아빠 손 잡아. 옳지, 가자. 뭐야? 오, 뭐? 오, 어떡해. 새끼 아니야? 어? 아, 윤우 무서웠나 보다. 너 손이 왜 이렇게 떨려? 어떡해, 조세. 지연이가 그래? 오, 어머. 어머. 호민호야, 가자, 엄마 들어가. 엄마 들어가. 안아주면 그냥 가자. 경쟁이 돌렸어. 이 새벽 달려 그리면. 와와. 와와와와와. 와와와와와와. 오, 예. 오, 오, 오. 예, 예, 오, 오. 예, 야! 오, 오, 뭐야? 오. 뽑기 하는 거야? 뭐가? 여기 봐 여기. 네. 많이 웃어요. 네. 엄마. 왜? 네. 아빠 올 때까지 기다리자. 야. 윤우 그거 뭐야? 네. 고래. 응. 아, 오리가 아니야. 윤우야, 오리가 아니야. 오리 아니고 고래.
뭘 때문에? 목적지에 도착하였습니다. 아 이게 안돼 삐삐 눈을 놔봐. 자석이야? 자석이야? 저 왜 이렇게 잘 꽂아? 이거야 자기 나 슬슬 여쭤보고 갈게. 관심이 없는데? 아 수리 중이구나 재밌어요?
아빠 앉으래. 이 층에 물놀이도 있는데. 이제 잘 뛴다. 아이 잘하네. 아빠 젖빵 사주세요. 아빠 젖빵 사주세요. 아빠 이거 먹고 싶어. 아빠 이거 먹고 싶어요. 아빠 이거 담아주세요. 안 담는데. 금방 담네. 금방 담. 아빠 이똥 먹고 싶어. 요거 넣어줘 여기다가. 고마워요. 가자 이제. 저기 장난감 사고. 오케이 이제 계산하러 가자. 그만 사. 다 먹을 거잖아. 진짜 같이 생겼나 봐. 가자. 계산하러 가자. 하나, 둘, 하나, 둘. 이렇게 하세요. 옳지. 앉아서. 옳지. 박수. 아니야, 가. 이거 계산했어. 고마워요. 일단 가보자. 우와, 누구야? 유나 색연필이 반대인데? 좀 이따 저거 사진 잘라. 아, 사진도 자르는 거야? 거기 앉아보세요. 안에 봐봐. 얘는 뭐 보여? 정비사서. 아, 정비사? 건축가. 와. 누나가 수영 가봤어. 유나 가봐. 어떻게? 우와. 우와, 이거 잘한다, 그치? 윤우의 목적은 오로지 유나야, 당연히 가봤어. 이렇게 돌려주세요.
어우 차가워. 이거 넣어봐 여기다가. 유미야 여기다 해야지 이렇게. 너가 한번 가봐. 눈에 띄었어. 유미야 준다. 감사합니다 해야지. 감사합니다. 옳지. 여기다 넣어야지 여기다가. 옳지. 옳지. 오 이거 그렇지. 아이 잘한다. 오 안해? 일로 가. 이렇게 줄 서서 누나 따라해. 그렇지. 일로. 옳지. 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 누나가 도와준다. 하나씩. 옳지. 또 가자. 나 말고. 울린대 소리가. 나 얼굴 해봐. 저기다 얼굴 해봐. 저기 해봐. 저기. 얘네 해봐 저기다. 오늘 여기다 해봐. 여기 들어 해봐. 여기다 해봐. 얘네 이제 갈까? 다 누르고 다니는데? 누구 있어요? 누가 있어요? 문 열어야지. 밀어야지. 오, 카푸. 여기 누구 있을까? 봐봐. 내려야지. 카푸.
들어가는 거야, 윤우? 아르떼 같다. 하나만. 이거 아빠가 종이 가지러 갔어.